డాక్టర్ గారు మహి గారు ఇలా అడుగుతున్నారు. మా బాబు వయసు 1 నెల 6 రోజులు. బాబు బాగానే నిద్రపోతాడు. అస్సలు ఏడవడు. ఆకలేసినప్పుడు తప్ప వాడికి ఏడుపు అనేది రాదు. కానీ వాడు పడుకున్నప్పుడు గురక వస్తోంది. ఈ వయసులో గురక రావడం ఏంటో అర్థం కావడం లేదు. వాడి గురక ఇలాగే కంటిన్యూ అవుతుందా? సలహా ఇవ్వండి అని అడుగుతున్నారు. మహి గారు యూజువలీ ఈ నియోనటల్ ఏజ్ గ్రూప్ అంటారనమాట. నెలన్నర లోపల వయసున్న పిల్లల్లో ముక్కు ద్వారా స్నోరింగ్ నాయిస్, గురక వంటి నాయిస్ అనేటువంటిది చాలా తరచుగా మనం చూస్తుంటాం. ముఖ్యంగా ఇట్లా వర్షాకాలంలో, చలికాలంలో అయితే కనుక ఇంకా తరచుగా పేరెంట్స్ నుంచి ఈ కంప్లైంట్ చూస్తూ ఉంటాం అనమాట. ఇది యాక్చువల్గా గురక కాదు, నేసల్ స్నఫల్స్. అంటే ముక్కులో ఒక రకమైన సెక్రీషన్స్, రొంప లాంటిది సెక్రీట్ అయ్యి క్లైమేట్ చేంజెస్ వల్ల, సడన్గా క్లైమేట్ మారినప్పుడు, బాగా వేడి నుంచి సడన్గా కూల్ అయినప్పుడు, లేదా వింటర్ సీజన్లో ఏమవుతుందంటే సెక్రీషన్స్ అనేటువంటివి నోస్లో ఫామ్ అవుతాయి. అవి ఫామ్ అయినప్పుడు డ్రై అయిపోయిన తర్వాత నోస్ బ్లాక్ లాంటిది ఏర్పడుతుంది. ఇట్లా నోస్ బ్లాక్ లాంటిది ఏర్పడినప్పుడు ఏమవుతుందంటే ఊపిరి పీల్చుకున్నప్పుడు గురకలాగా మనకి గర్రమని శబ్దం వస్తూ ఉంటుంది. మనకి ఇది నిజంగా ప్రాబ్లమా లేదా అని ఎట్లా తెలుసుకోవచ్చు అనిలే కనుక, పాపాయి కనుక చక్కగా ఫీడింగ్ చేస్తూ టైంకి నిద్రపోతూ లేస్తూ ఉందంటే కనుక ఈ గురకని మనం సిగ్నిఫికెంట్గా, ఈ సౌండ్ ఏదైతే ఉందో స్నోరింగ్ నాయిస్, ఇది గురక కాదు, గురక లాంటి శబ్దం ఏదైతే ఉందో దాన్ని మనం సిగ్నిఫికెంట్గా తీసుకోవాల్సిన అవసరం లేదు. అలా కాకుండా గురకతో పాటుగా ఫీడింగ్ తీసుకోవడానికి, పాలు తీసుకోవడానికి ఇబ్బంది పడుతుంది పాపాయి, లేదా నిద్రపోవడానికి ఇబ్బంది పడుతుందంటే కనుక అప్పుడు మనం ఇది ఏదైనా ప్రాబ్లమా అని చూడాలి. అంటే ఒక్కొక్కసారి ఏమవుతుందంటే నాలుక పెద్దదిగా ఉండి దవడ చిన్నదిగా ఉండి దాన్ని గ్లోసాప్టోప్సిస్ అంటారు. అంటే నాలుక పడుకున్నప్పుడు వెనక్కి పడిపోయి ఏదైతే మన ఎయిర్వే ఉంటుందో దానికి ఒక్కొక్కసారి బ్లాక్ వచ్చి గురకలాగా ఉంటుందన్నమాట. అట్లాంటి సినారియో ఏదైనా ఉందంటే మనం పక్కకే కానీ బోర్లా కానీ పడుకోబెట్టమని సజెస్ట్ చేస్తూ ఉంటాం. ఇంకొకసారి పోస్టీరియర్ నేసల్ స్టినోసిస్, అంటే ముక్కు వెనకాల బాగా చిన్నదిగా ఉండి లేదా ఒక పొరలాగా అడ్డంగా ఉంటే కూడా ఈ గురక అనేటువంటిది చూస్తూ ఉంటాం. సో మనం ఈ గురకని సీరియస్గా తీసుకోవాలా వద్దా అనే విషయం మనకి బేబీ యొక్క ఫీడింగ్, పాప యొక్క పాలు తీసుకోవడం ఎట్లా ఉంది, నిద్రపోవడం ఎట్లా ఉంది, లైఫ్ స్టైల్ ఓవరాల్గా ఎలా ఉందో చూసి డిసైడ్ అవుతాం. చలాకీగా ఉంటుంది, పాలు సరిగ్గా తీసుకుంటుంది, స్నోరింగ్ నాయిస్ వస్తుందంటే కేవలం మన నోస్ లెవెల్లో సింపుల్ ప్రాబ్లం, నేసల్ స్నఫుల్స్ అంటారు, సెలైన్ నోస్ డ్రాప్స్ వేయడం వల్ల సాల్వ్ అయిపోతుంది. శబ్దం వచ్చినప్పుడు కంగారు పడాల్సిన పని లేదు. అలా కాకుండా ఫీడింగ్ తీసుకోవడం ఇబ్బంది అవుతుంది, నిద్రపోవడం ఇబ్బంది అవుతుంది, పాప యొక్క గ్రోత్ సరిగా లేదు, బరువు సరిగా పెరగట్లేదంటే అప్పుడు ఆ గురకకి ఏదైనా ఆర్గానిక్ కాజ్, ఏదైనా హెల్త్ వైజ్ ఇబ్బంది ఉందా అని చూసి మనం ఇన్స్పెక్ట్ చేసి అనటామికల్, అది టంగ్లో ఉందా, ముక్కు వెనకాల భాగంలో ఉందా అని మనం అసెస్ చేసి దానికి తగినట్లుగా మనం ట్రీట్మెంట్ అనేటువంటిది చేస్తాం.